นอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพพระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งในวันนี้เป๋นวันปุ๊ด เป๋นวันปุ๊ดตี้ 12 เดือนมีนาคม พุทธศักราช 2568 ซึ่งก็ตรงกับขึ้น 14 ค่ำ เดือน 6 เหนือ วันพูกนี้เป๋นวันเดือน 6 เป็ง ขึ้น 15 ค่ำเนาะ ป้อออกศรัทธาญาติโยมทั้งหลาย เป๋นวันพระวันศีลใหญ่ รายก๋านนี้ปกติจะเป๋นรายก๋านเสียงธรรม เสียงธรรม เสียงอรุณของท่านพระครูอภิวัฒนวิกรม วันนี้ท่านบ่สะดวก ติดศาสนกิจ ก็เลยมอบหมายหื้ออาตมาภาพได้มาออกอากาศแตนในวันจันทร์ตี้ผ่านมา วันจันทร์ตี้ผ่านมานั้นเน็ตบ่ดี อินเทอร์เน็ตเสีย อาตมาก็เตสน์ไปปากเป่า เลยบ่มีใผฟัง เตสน์ไปบ่ได้ บ่ได้ ท่านพระครูเปิ้นบอกว่า ผู้อำนวยการบอกว่า หื้อมาออกใหม่ ออกใหม่วันปุ๊ดวันนี้ มาออกแทนตี้เน็ตเสียในวันจันทร์ตี้ผ่านมา รายก๋านมานี้ รายก๋านมรดกธรรมกำเมือง มาแตนรายก๋านเสียงธรรมเสียงอรุณของท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการ ในวันนี้ตั้งแต่ตี 5 จ๋นเถิง 7 โมงเจ๊า อาตมาก็ขอขอบคุณอนุโมทนาต่อสถานีวิทยุทุกตี้ทุกแห่ง ตี้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมทั้งหลาย ขอขอบคุณแก่ญาติโยมทุกท่านตี้เปิดเครื่องรับฟัง ในพระธรรมเตสนาของพระสัมมาสัมพุทธเจ้าทุกๆ รายก๋าน เป๋นบุญเป๋นกุศล เป๋นสิริมงคล แก่ป้อออกศรัทธาญาติโยมทั้งหลาย วันนั้นได้เตสน์เตสนาธรรมไปในชั่วโมงแรกนี้ก็อานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป เนี่ย หลายต้านหลายคน หลายสถานีบ่ได้ยิน หลาย ก็มีบางส่วนตี้เปิ้นก็ได้ยินอยู่ อย่างใดอย่างใดก็ต๋าม ก็ขอมาทบทวนแหมครั้งหนึ่ง ในวันปุ๊ดวันนี้ ทบทวนตี้ว่าสถานีบางตี้บางแห่งเปิ้นบ่ได้รับสัญญาณ เพราะอินเทอร์เน็ตบ่ดี ดังนั้นเพื่อจะหื้อได้ทราบ ได้ฮู้ ได้เข้าใจ๋ทั่วกั๋น เปิ้นขอได้นำเอาพระธรรมเตสนา อานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป แล้วชั่วโมงตี้สองก็เป๋นเจ้าบุญหลวง เจ้าบุญหลวงต๋อนตี้ 4 เพราะว่าเตสน์ไปวันจันทร์วันนั้น บ่มีใผได้ยิน บ่มีใผ เฮาก็นึกว่า เอ๊ะ วันนี้ยังบ่มีใผโทรมากำแล้ว มีเสียง มีสายสองสายตี้เปิ้นดูทางเฟซตี้โทรมาบอกว่า โอ้ วันนี้สถานีวิทยุตังใดก็บ่ดี เอาละ ป้อออกศรัทธาญาติโยมทั้งหลาย เป๋นก๋านฟังครั้งตี้สอง ถ้าใผฟังครั้งวันนั้น ก็มาฟังวันนี้อีกครั้งหนึ่ง ส่วนมากบ่ได้ฟัง บ่ได้ยิน เพราะสถานีบ่ได้รับสัญญาณ เกี่ยวข้องกับเทคนิคดังกล่าว จึงขออภัยไว้ ณ ตี้นี้ตวย เอาละ เปื้อบ่เสียเวลา เฮ เอามาสดับฮับฟังพระธรรมเตสนา เรื่องอานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมังธัมมเตสนัง สัตถา สาวัตถิยัง วิหะระโต อารัพภะ กะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นมาตั้งอกตั้งใจ๋ ฟังพระธรรมเตสนา เปื้ออุทิศส่วนบุญกุศล ไปหาผู้ล่วงลับดับขันธ์ไป ดังจักไขบอกเล่า ต๋ามดังนักปราชญ์เจ้าหากเตสนาบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอาราม อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้วก็มาผารภยังพราหมณ์ผู้นึ่ง เป๋นเหตุ ต้านจึงเตสน์เตสนาเป๋นคาถาว่า กัตวา ตัจจาตานมัจจารี ดังนี้กิละ ดังได้ยินมา ยังมีพราหมณ์ผู้นึ่งอยู่นอกเมืองใหญ่สาวัตถี ใต้ปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสโสนี พราหมณ์ผู้นี้มีเข้าของเถิง 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง หุมก่อสร้างตังกิ๋นตังตาน คือใส่บาตรพระภิกษุสามเณร ตานแก่คนยากไร้ คนอนาถา แบ่งปั๋นหื้อแก่ญาติกาวงศา มิตรแก้วแก่สหาย ทำบุญอุทิศไปหาผู้ต๋ายละคาบเป๋นผี อันเศรษฐีมีใจ๋กึ๊ดหายังป้อแม่ปี้น้อง ลูกเต้าหลานเหลนตี้ได้ต๋ายจากห้องเมืองคน เอตัมมะระติง ยังมีคืนนึ่ง พราหมณ์ผู้ใหญ่บุญหนานอนไสยามาม้อยในผาสาทซ้อยใสสะรี ยามร้ายถีค่อนรุ่ง พราหมณ์กึ๊ดคุงไปมากึ๊ดหายังป้อแม่ปี้น้องญาติกาวงศา ตี้ได้ต๋ายไปสู่ปรโลกไปนา บางพ่องกระตำดี ยามเมื่ออยู่เมืองคน ย่อมเอาตั๋วเอาต๋นไปสู่จั๊นฟ้าเนรปาน บางพ่องกระตำผิดศีลผิดธรรม อยู่โดยความประมาท เป๋นคนมีมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย กันเขาต๋ายม้วยม้าง บาปตี้เขาได้สร้างจักส่งอยู่ ได้ไปสู่อบายอันเป๋นตุ๊กข์หลายไม่เอา จักมีอันใดเล่ามาจ้วยก๊ำหื้อเขาได้ล่วงล้ำตางผาน เราทำบุญหื้อตานหยาดน้ำไปหายังป้อแม่ปี้น้องลูกเต้าหลานเหลน ตี้ได้ต๋ายไปสู่ปรโลกไปนา บุญกุศลจักไปรอดเขาหรือจา หรือว่าบุญนั้นสูญหายไปตางใด ขอตาน ตานไปหาผู้ต๋าย เขาจักได้ฮับผลบุญผลตานหรือจา พราหมณ์ก็มามีความสงสัย กั๋นพระอาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา พราหมณ์ก็มาบอกแก่คนใจ๊ เตรียมข้าวตอกดอกไม้ลำเตียน ข้าวป๋าอาหารวัตถุไตยตานตังหลายมวลหมู่แล้ว ก็เข้าไปสู่วิหาร ตี้พระพุทธเจ้ายังจอด ก็ว่าไปเถิงแล้ว ก็ไหว้พระพุทธเจ้าสามตี้ แล้วก็ถามพระมุนียอดซอย ด้วยกำจื้นจ้อยปิยาว่า ภันติ ข้าแด่พระสัมมาสัมพุทธเจ้า ข้านี้เล่ามีความสังกาว่า ญาติปี้น้องวงศา ป้อแม่ลูกเต้าหลานเหลนตี้ได้ต๋ายไปสู่ปรโลกไปนา จุมหมู่ข้าวงศาได้กระทำบุญตวยหา บุญเจ้ากุศลเหล่านั้นจักไปรอดเขาหรือจา หรือว่าบุญนั้นสูญหายไปตางใดกว่าจอย ขอต้านพระยอดซอยบุญหนา จุ่งติเตสนากล่าวแก้หื้อหายแก่สงสัยเด็ดเตอ อันทะโข ภะคะวา เตสัง วจนัง สุตวา ในกาละนั้นพระตี้ไหว้ต๋นงาม กันว่าพราหมณ์ผู้เฒ่ามาปุจฉาถามพระสัตถาต๋นผ่านแผ้ว จึงไขกะอุบแก้วเตสนาเป๋นคาถาว่า อะทาสิเม อากาสิเม ญาติมิตตา สขา จะเม เปตานัง ทักขิณัง ตัจจา ปุพเพ กตมนุสสรัง ดังนี้ ดูราต้านพราหมณ์ ต้านมีใจ๋กึ๊ดหายังป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ญาติกาวงศา ตี้ได้ต๋ายจากห้องเมืองคน ตี้ได้ล่วงลับดับขันธ์ไปนั้น บุญกุศลหลายแหล่ ตี้ป้อแม่ญาติกาวงศาตานไปหาผู้ต๋าย จักเป๋นบุญคุณหลายมากกว้าง จักผันผายไปรอด ผู้ม้อยมอดต้องทำหื้อถูกกติกาสามสิ่ง จักเป๋นอุดมยิ่ง คือหื้อตานแก่พระภิกษุสามเณรผู้มีศีลเปียรจ๋องหอย มีความตั้งอกตั้งใจ๋ เจตนาตานแล้วอุทิศผายแผ่ไปหาผู้ต๋าย บุญตังหลายจักไปจุไปจอดผันผายกั๋น ผู้ต๋ายฮู้แล้ว มีใจ๋ผ่องแผ้วมาอนุโมทนาบุญกุศล ไก๋กาบ่หนีไปไหน บ่หายไปตี้ตังใด เตี้ยงจักไปยกไปย้าย ค่ายพรากตี้ตุ๊กข์ตี้ยากตี้พาน จักเป๋นปารมีญาณล้ำเลิศ จักปาวิญญาณผู้ต๋ายไปเกิดจั๊นฟ้า บุญแก่กล้าจักนำไป จักได้ไปเกิดเมืองสวงสวรรค์นั้นแลนา สัพเพเปตา อันว่าเปรตนานามวลหมู่ ยามเมื่ออยู่เมืองคนกระตำต๋นบ่ดี ผิดตางกายกรรม วจีกรรม และมโนกรรม ร้ายบ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่บ่เกยได้กระตำ มีแต่อยู่ด้วยความประมาทลาสา ก็จักได้ไปเสวยกรรมตี้ต๋นได้ทำเสียก่อน ป๊นกรรมป๊นเวรแล้ว จึงจักได้มาฮับผลบุญผลตาน บุญกุศลจักปัดต่อตำ บุญเหล่านั้นจักนำขึ้นไปสู่สถานได้สำราญจื้นจ้อย บ่ต่ำก้อยเครื่องเข ของใดดีมีมวลมากตี้อยู่ในโลกมนุษย์คนเฮา คนมรณากล้าพราก ก็บ่อาจจักหามจักลากเอาไปได้ เว้นแต่บุญกุศลตี้เฮาตังหลายได้อนุโมทนาหยาดน้ำ บุญเขามีมากล้ำเหลือหลาย ก็จักผันผายนำไปเกิดจั๊นฟ้าเลิศไปบน หรือเอาตั๋วเอาต๋นไปสู่เนรปาน ดูราต้านพราหมณ์ผู้ใหญ่ ต้านมีใจ๋ใฝ่คุณา ยังวงศาป้อแม่มิตรแก้วแก่สหาย ตี้ได้อนิจกรรมต๋ายลาละพราก ใค่หื้อวิญญาณเขาป๊นจากตางตุ๊กข์ตางผาน จุ่งมีใจ๋จื้นเจยบานเลื่อมใส ในพระรัตนตรัย ผ่านแผ้วพระแก้วเจ้าสามประก๋าน แล้วปากั๋นตกแต่งปัจจัยสี่อันขาวบริสุทธิ์ แป๋งใจ๋กี้เจยบาน มีข้าวป๋าอาหารวัตถุพร่ำนานาเทื่องไทยทาน แล้วนำมายอถวายแก่พระภิกษุสามเณรผู้บริสุทธิ์ต๋ามใจ๋ใฝ่ศรัทธา แล้วตั้งใจ๋อุทิศนาบุญกุศลไปหาผู้ต๋าย เป๋นบุญคุณหลายมากกว้าง บ่มีสิ่งใดจะขามอ้าง บ่มีสิ่งใดเปรียบได้ และบ่อาจอ้างจะใค่ บ่มีสิ่งใดเปรียบได้แลนา เมื่อนั้นพราหมณ์ผู้เฒ่าเมื่อได้ฟังพระพุทธเจ้าเตสนาแก้ปัญหาหลายแหล่ พราหมณ์ก็หายแก่ความสังกา มีใจ๋โสมนัสสาจมจื้น ปีติตื่นเจยบานแล้ว พราหมณ์มาและก็นมัสก๋านก้มลาพระพุทธเจ้า ปิ๊กคืนสู่ยังตี้อยู่แห่งต๋น ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังพระธรรมเตสนา อานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องอานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป ก็ได้จบลงไปในทำนองแบบปืนเมืองเหนือ ปอออกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาไป ก็ปอจะสรุปใจ๋ความโดยย่อๆ ปอเข้าใจ๋ ปอเป๋นคติ แก่ปอออกศรัทธาญาติโยมตังหลาย ในเนื้อหาสาระของพระธรรมเตสนาอานิสงส์ มีพราหมณ์คนนึ่ง จื้อ อยู่ในเมือง เป๋นผู้มั่งผู้มี มีเข้าของเถิง 80 โกฏิ 80 โกฏิ 80 โกฏินี่เป๋นเต้าใด ปอออกศรัทธาญาติโยมตังหลาย อย่างตี้เฮานับ 10 แสนเป๋น 10 แสน 10 หมื่นเป๋นแสน 10 แสนเป๋นล้าน 10 ล้านเป๋นโกฏิเนาะ โกฏินึ่งมี 10 ล้าน 10 ล้านเป๋น 1 โกฏิ นี่มันมีเถิง 80 โกฏิ ปอออกศรัทธาญาติโยมตังหลาย บวกลบคูณหารดู เป๋นคนมีทรัพย์สินเงินทอง นักหนาปาปาน หุมกิ๋นหุมตาน ใส่บาตรพระภิกษุสามเณร ตานแก่คนยากไร้ คนอนาถา คนพิกลพิการ แจกจ่ายแบ่งปันหื้อแก่ญาติวงศาตี้ขัดสน มิตรแก้วสหาย ใผมาขอเมตตา มอบหื้อ ป๊นตุ๊กข์ป๊นยาก จ้วยกั๋นไป วันนึ่งพราหมณ์คนนี้ก็มานอนกึ๊ดเถิงหมู่ตี้ได้ล่วงลับดับขันธ์ไป อันมีป้อมีแม่ มีปี้น้อง ตลอดเถิงลูกเต้าหลานเหลน บางคนก็ได้ล่วงลับดับขันธ์ไป เอ๊ะ วิญญาณเขาจะไปตุ๊กข์ไปยากไป คนตี้ได้ทำบุญหื้อตานไปแล้วก็คงจะไปสู่ตี้ดีอะ แต่คนตี้อยู่ด้วยความประมาท บ่เกยทำบุญหื้อตาน เป๋นคนผิดศีลผิดธรรม อยู่ด้วยความประมาทลาสา บ่ทำบุญหื้อตาน บ่รักษาศีล บ่มีเมตตาภาวนา บ่ฟังน้ำฟังธรรมอย่างเอี้ย วิญญาณเขาคงจะได้รับความตุ๊กข์ความยาก ได้รับผลกรรม จะมีอันใดตี้จะมาจ้วยเขา หื้อเขาล่วงป๊น เฮาจะทำอย่างใด ตี้เฮาทำบุญไปนั้นน่ะ จะเถิงเขาหรือบ่เถิงกาอย่างใด ก็มีความสงสัย ก็เลยบอกหื้อคนใจ๊ เออ วันพูกเจ๊าเนาะ วันพูกเจ๊าจะไปกราบนมัสการพระพุทธเจ้าตี้อยู่เจตวันมหาวิหาร แล้วก็สั่งหื้อคนใจ๊เตรียมข้าวตอกดอกไม้ธูปเตียนข้าวป๋าอาหารเครื่องไทยทาน จะไปถวายแด่พระพุทธเจ้าตี้อยู่วัดเจตวัน แล้วจะได้ถามปัญหาดังกล่าว เมื่อเถิงต๋อนเจ๊ามา จักจวนหมู่คนใจ๊ เข้าไปหาพระพุทธเจ้า ภันเต ข้าแด่พระสัมมาสัมพุทธเจ้า ข้าพเจ้ามีความสงสัยในญาติกาวงศาตี้ได้ล่วงลับดับขันธ์ไป อันมีป้อมีแม่ มีลูกเต้าหลานเหลน ญาติกาวงศาตี้เขาได้จากมนุษย์เมืองคนไป เฮาทำบุญอุทิศไปหาเขานั้นน่ะ เขาจะได้รับหรือจา หรือว่าบุญนั้นสูญหายไปตางใด พระพุทธเจ้าก็กล่าวเป๋นภาษาบาลีว่า อะทาสิเม อากาสิเม ญาติมิตตา แล้วก็แปลเป๋นไทยว่า ก๋านทำบุญอุทิศไปหาผู้ต๋ายนั้น ต้องทำหื้อถูกต้องถูกหลัก บ่ใจ้ว่าทำไปส่งเดช หันเปิ้นทำก็ทำ ทำโดยบ่มีเจตนา บ่มี